네, 지금 가는 길은 그 인제 자작나무 숲에서 별바라기 숲을 향해서 가고 있어요. 어, 그런데 강풍에 이 자작나무가 이렇게 휘어져서 휘어진 그대로 지금 자라고 있습니다. 어, 음, 많이 휘어졌죠. 그 자작나무가 보면은 되게 나무가 유연성이 되게 강한 것 같아요. 그 상황에 따라 몸을 맡기면서 자기의 생명을 유지하고 숲을 지켜나가는 자작나무 숲. 또 자작나무 숲에서 또 인생을 또 배우게 됩니다. 자연이 주는 배움이 참 커요. 저는 여행하면서 자연 속에서 이들과 대화하고 이들의 삶에서 지나온 삶을 반추하고 사유하면서 하는 이런 여행이 저는 참으로 저한테 행복을 주는 이런 시간인 것 같아요. 또 이렇게 꿋꿋하게 성장하는 자작도 있거든요. 네. 별바라기 숲. 아, 좋습니다. 별바라기 숲. 참 이름도 이쁘죠? 네, 함께 온 친구들이 이렇게 걸어가는데, 아, 예쁩니다. 너무 행복합니다.